พอพระพุทธองค์กล่าวเรื่องนี้จบแล้ว ก็เลยสรุปกับท่านพระอานนท์ว่า อานนท์ เพราะเหตุนั้นแหละ เธอทั้งหลายพึงศึกษาอย่างนี้ว่า เราทั้งหลายจักพยายามบำเพ็ญธรรมะที่สูงยิ่งๆ ขึ้นไป ประณีตขึ้นไป จักทำให้แจ้งซึ่งวิมุตติอันเป็นธรรมชั้นเยี่ยม อานนท์ เธอทั้งหลายพึงศึกษาอย่างนี้แหละ ตอนท้ายพุทธองค์กำชับให้เหล่าภิกษุสร้างความดี หรือบำเพ็ญธรรมะให้มันสูงขึ้นไปเรื่อยๆ อย่าให้มันคงที่ พวกเฮาเองอย่าให้มันคงที่ เฮ็ดขึ้นไปเรื่อยๆ ให้คือพระเวสสีอุบาสกและอุบาสกทั้ง 500 มาบวชบัดนี้ เอาละ ก็เข้าสู่ช่วงฟังธรรมสนทนาธรรมเฮา วันนี้ก็เป็นยามมื้อแลงของวันจันทร์ที่ 11 นะ แป๊บๆ เฮาอยู่สนทนาธรรมกันมาเกือบ 2 อาทิตย์แล้วเด้ อีกน้อยหนึ่งก็ครบ 2 อาทิตย์ ไว 2 อาทิตย์ที่ผ่านมาเนี่ยเป็นจั่งใด จำอีหยังได้ มีอีหยังเป็นแนวทางให้เจ้าของได้ประพฤติปฏิบัติ จับหลักหยังได้ เคยถามเจ้าของบ่ มาฟังธรรมเรื่อยๆ นะ มาฟังธรรมเกือบซุมื้อนี่ เฮ็ดได้อีหยัง ความรู้เพิ่มขึ้นบ่ ความเข้าใจในข้ออรรถข้อธรรมมันเพิ่มขึ้นบ่ หรือส่ำเก่า หรือบ่ได้เกิดประโยชน์หยังเลย อยู่ในห้องคือจั่งว่า เออ คืออันนี้ก็แม่น อันนั้นก็ถูก พอเขากลับไปเฮือนล่ะจั่งใดล่ะบัดนี้ ยังจื่อได้บ่ เอา เมื่อวานเรื่องอีหยัง แม่น เมื่อวานเรื่องหยัง มื้อเช้าว่าหยัง เอามื้อเช้าก่อนก็ได้ เอาใกล้ๆ มื้อเช้าเรื่องหยัง เรื่องอริยมรรคองค์แปด ถูกต้อง การเจริญอริยมรรคมีองค์แปดด้วยวิธีลัด ลัดจั่งใด บ่แม่น วิธีเจริญด้วยวิธีลัดนี่นะ การเจริญด้วยวิธีลัดเจริญจั่งใด เฮาฮู้ไปตามความจริง ถูกต้อง แค่นั้นล่ะ ฮู้ไปตามความจริง เดี๋ยวอริยมรรคมีองค์แปดก็บริบูรณ์เอง เออ นี่ คือ นะ มันต้องจั่งซี้ จำหลักการให้มันแม่น ที่แม่ออกตูนเว้ามาก็ถูก เนี่ย สัมมาหมู่นั่นล่ะ แม่นอยู่ แต่ว่าเฮาเอาหลักการมัน คอนเซ็ปต์มัน นะ เออ แล้วเรื่องเมื่อวานเด้บัดนี้ เมื่อวานเรื่องหยัง สารพัดเรื่องเลยเมื่อวาน เวทนา เมื่อวานในเรื่องอินทรีย์ อินทรีย์ เรื่องอินทรีย์ เวทนา อินทรีย์หก อินทรีย์ห้า ถูกต้อง นะ อินทรีย์หก อินทรีย์ห้า เออ ฮู้จักจด ฮู้จักทวน คือ นะ อินทรีย์ห้ามีสองแบบแม่นบ่ อินทรีย์ห้าคือศรัทธา วิริยะ สติ สมาธิ ปัญญา ผู้ใดมีหลาย ผู้นั้นก็สิ้นอาสวะไว ผู้ใดมีสมบูรณ์ ผู้นั้นก็ได้เป็นอรหันต์เลย ผู้ใดมีน้อย ความเป็นอริยะก็ลดลงมาตามส่วน บัดสุดท้ายบ่มีกับผู้ใดเลย ผู้นั้นล่ะ นับว่าเป็นคนภายนอก ถึงบอกว่าอย่างน้อยพวกเฮามีหยัง มีศรัทธา นะ ถึงได้มาศึกษา ได้มาปฏิบัติในธรรมะของพระผู้มีพระภาค วิริยะคือความเพียรในการละอกุศล ในการเฮ็ดกุศลให้ถึงพร้อม นะ อันนี้เฮาก็ต้องคอยจัดการเบิ่ง เห็นว่าแม้ว่าเราเดินอยู่ ยืนอยู่ นั่งอยู่ หรือนอนตื่นอยู่ก็ตาม หากความคิด นะ ที่เป็นอกุศลเกิดขึ้น บ่ว่าจะเป็นความคิดในทางกาม พยาบาท หรือเบียดเบียน เฮาต้องไม่รับเอาความคิดนั้นไว้ แต่ทิ้งไป ทำให้บรรเทา ทำให้หมดสิ้น ทำให้ไม่มีเหลือ ซึ่งความคิดที่เป็นบาปอกุศลเหล่านั้น ผู้ใดเฮ็ดได้จั่งซี้ ผู้นั้นชื่อว่าทำความเพียรเผากิเลส แล้วก็เรื่องอันนี้ไงว่าผู้บ่เสื่อมจากกุศลธรรม คือหยัง เวลาเฮารับรู้ผ่านอายตนะใด ว่าสิเป็นตา หู ดัง ลิ้น กาย ใจ โอกาสบาปอกุศลมันเกิดขึ้นได้ เมื่อบาปอกุศลมันเกิดขึ้น ให้เฮาปฏิบัติจั่งซี้ ไม่รับเอาไว้ นะ ทิ้งไปหรือสละออก ทำให้บรรเทา ทำให้หมดสิ้น ทำให้ไม่มีเหลือ ซึ่งบาปอกุศลเหล่านั้น การที่ปฏิบัติได้จั่งซี้ ก็ชื่อว่าผู้นั้นไม่เสื่อมจากกุศลธรรม นี่ นั่นหมายความว่าการที่เฮาเกิดบาปอกุศลขึ้นในจิตในใจในแต่ละมื้อ บ่แม่นเรื่องผิดปกติ เพราะมันเป็นธรรมดา ตราบใดที่เฮาบ่แม่นอริยบุคคลขั้นสูง บ่แม่นพระอรหันต์ ตราบนั้นรับรู้หยังมา โอกาสเกิดบาปอกุศลได้ทั้งสิ้น ความต่างมันอยู่นี่ ต่างตรงที่ว่า ผู้ที่เฮ็ดความเพียร เขาสิพยายามละถิ่มบาปอกุศล เขาสิบ่เก็บเอาไว้ แต่ผู้ที่บ่ได้เฮ็ดความเพียรนี่ เขาก็สิปล่อยใจไหลไปตามอกุศล นี่คือความแตกต่างนะ ให้พวกเฮาได้ฮู้เป็นข้อมูลเอาไว้ เห็นบ่ อินทรีย์ห้ามีความเกี่ยวโยงมาฮอดพี้เลย โดยเฉพาะวิริยะคือความเพียร มันโยงไปได้หลายเรื่อง ปัญหาของพวกเฮาคือสติกับสมาธิ ก่อนหน้านี้บ่ค่อยได้พากันเฮ็ดให้มันต่อเนื่อง เพราะคันได้เฮ็ดอยู่บ้านเนี่ย หลายคนสิมีเหตุผลสารพัดที่ปล่อยปละละเลย เดี๋ยวก็มีการนั่น เดี๋ยวก็คากับข้าว เดี๋ยวก็คา โอ้ย สารพัดนะ เฮ็ดอยู่บ้านหลายคนเฮ็ดยาก มีแม่ตู้ผู้หนึ่งลาวเว้าสู่ฟัง ลาวบอกว่าเวลามานั่งสมาธิกับหมู่นี่ นั่ง 50 นาที ชั่วโมงหนึ่ง เพิ่นนั่งได้ เพิ่นว่า แต่บัดเฮ็ดเองอยู่เฮือน มืนตาขึ้นมา เอ้า ผ่านไป 5 นาที หลับตาใหม่ มืนตามาอีกเทื่อหนึ่ง เอ้า เพิ่งผ่านไป 10 นาที โอ้ย หิวนอน นอนเลยบัดนี้ เพิ่นว่ามันต่างอีหลีระหว่างเฮ็ดผู้เดียวกับเฮ็ดกับหมู่ เพิ่นก็เลยช่วงหนึ่งพยายามสิมานั่งสมาธิกับหมู่ แต่สุดท้ายอยู่บ้านผู้เดียว บ่มีลูกหลานมาส่ง เบิดเลยบัดนี้ บ่ได้มาปฏิบัตินะ ก็เลยพอได้ฮู้เลยว่า เออ จากที่คุยกับหลายๆ คน พ้อปัญหาในลักษณะเดียวกัน คือคันเฮ็ดอยู่เฮือน มันได้ผลน้อยนะ แต่พอมาเฮ็ดกับหมู่นี่ มาเฮ็ดอยู่จั่งซี้ เออ รู้สึกว่าไคแหน่นะ ก็เลยเว้าสู่กันฟัง จั่งซั้นแล้ว ช่วงที่อยู่นำกันในพรรษานี่ คันสะดวกมาได้ก็พยายามมา และโดยเฉพาะมาตั้งแต่เฮ็ดสมาธินั่นล่ะ เพื่อชดเชยที่ผ่านมาที่เฮาอาจจะขาดตกบกพร่อง หรือว่าเฮ็ดได้บ่เต็มที่ แต่คันผู้ใดมีธุระนะ มีเรื่องที่ต้องเฮ็ดก็บ่เป็นหยัง เว้นได้นะ บ่ได้ว่า เพราะเฮาต้องเฮ็ดตามสมควรนะ คันว่าบ่สะดวกก็อย่าฝืนนะ คันเมื่อยก็พัก มีแฮงค่อยสู้กันใหม่ เมื่อเฮาฝึกสติ ฝึกสัมปชัญญะ ฝึกสมาธิได้ เดี๋ยวปัญญามันก็เกิดโดยสะดวก นี่ล่ะ ลองเช็คเบิ่ง ศรัทธา วิริยะ สติ สมาธิ ปัญญา อินทรีย์ทั้งห้าข้อ ข้อใดเฮามีน้อย ข้อใดเฮาต้องปรับปรุงให้มันดีขึ้นกว่าเก่า แล้วข้อใดเฮามีดีอยู่แล้ว ก็รักษาไว้เด้อ อีกอันหนึ่งคืออินทรีย์หกเนาะ อินทรีย์หกคือ ตา หู ดัง ลิ้น กาย ใจ อันนี้ง่ายนะ จำกันได้ง่าย ต่อมาอินทรีย์ห้าอีกข้อหนึ่ง สุข ทุกข์ โสมนัส โทมนัส และอุเบกขา ถูกต้อง หลักๆ ก็ประมาณนี้ล่ะ ที่เป็นของมื้อวาน อยากให้พวกเฮาจดจำ แล้วก็เน้นไปที่เรื่องของอิทัปปัจจยตานะ เน้นไปเรื่องของธรรม ย่อมไหลไปสู่ธรรม หมายความว่า เฮาบ่ต้องฮู้ละเอียดทั้งเบิดของกระบวนการของการเกิดขึ้นแห่งธรรมก็ได้ ขอแค่เฮาฮู้ว่าปฏิบัติจั่งใด แล้วผลสุดท้ายมันได้จั่งใด ก็เพียงพอคือกัน เว้าถืกบ่นะ จำหัวจำท้ายเนี่ย ช่วงต้นอาตมาสมัยก่อนก็เฮ็ดจั่งซี้เอา จำหัวจำท้าย แล้วพอมีเวลา มีกำลังค่อยมาทวนตรงกลาง ว่ามันเป็นจั่งใด ก็คือเรื่องที่ฮู้เห็นตามความเป็นจริงนั่นแหล้ว ที่สุดท้ายเป็นเหตุให้อริยมรรคมีองค์แปดเกิดขึ้น แต่ก่อนที่พระพุทธเจ้าสิบอกว่า การฮู้เห็นตามความเป็นจริงเป็นเหตุให้อริยมรรคมีองค์แปดเกิดขึ้นอย่างสมบูรณ์น่ะ ตรงกลางเพิ่นอธิบายเยอะ อธิบายไว้หลาย แม่นเนาะ การที่ฮู้เห็นตามความเป็นจริง เป็นเหตุให้เฮาไม่ยินดี ไม่ติดใจนะ ในพวกขันธ์ธาตุอายตนะทั้งหลาย เมื่อไม่ยินดี ไม่ติดใจ ไม่พัวพัน มีปกติเห็นโทษ อุปาทานขันธ์ห้าก็บ่เกิดต่อไป ตัณหาเฮาก็ละได้ ความกระวนกระวายทางกายและทางจิตก็ละได้ ความแผดเผาและความเร่าร้อนทางกายและทางจิตเฮาก็ละได้ จึงเป็นผลให้เราได้รับความสุขทั้งกายและจิต นี่คือตรงกลางที่พุทธองค์อธิบาย แล้วก็เว้ามาอันสุดท้ายว่าเป็นเหตุให้อริยมรรคมีองค์แปดสมบูรณ์ เริ่มต้นนะ จำหัวจำท้ายแบบที่แม่ออกทองลาวว่านะ ฮู้เห็นตามความเป็นจริง ส่ำนี้ก็เพียงพอในการที่จะเอาไปปฏิบัติ เพราะว่ารุ่นเฮาต้องเน้นหลักการเพื่อเอาไปปฏิบัติ บ่แม่นเน้นหลักการเพื่อที่สิเอาไปสั่งสอนผู้อื่น เพราะเวลาเฮานับถอยหลัง แล้วพอผ่านราตรีมาดนนะ ผ่านกาลเวลาของอายุขัยมาดน ก็ธรรมดาความทรงจำมันบ่ได้ดีคือเก่า สิมาจำละเอียดจำถ้วนมันบ่จำเป็น เพราะเฮามาศึกษาปฏิบัติก็เพื่อมุ่งหวังให้เจ้าของออกจากสังสารวัฏ ออกจากทุกข์ ก็ฮู้เฉพาะวิธีปฏิบัติที่มันสำคัญ มันก็เพียงพอแล้ว ถือโอกาสทบทวนจั่งซี้ ต่อมามาเบิ่งธรรมะของมื้อนี้ได๋ คันบ่มีผู้ใดมีคำถาม ก่อนสิไปฟังธรรมะของมื้อนี้ ผู้ใดมีคำถามหยังบ่ มีบ่ พ่อตู้สุวรรณ แม่ตู้แสง เจ้ามีหยังบ่ ข้อยอยากขอความ ขอกราบพระอาจารย์ ลางเทื่อมันได้เปิดออกมานี่ มันจำได้หมดของที่เพิ่นอ่านมาหยังมา แต่ลางเทื่อมันก็จักมันเป็นจั่งใด แล้วก็อยากให้อันน่ะ อาจารย์น่ะว่า เอาเขียนหัวข้อ เอา คือจั่งว่า โทษของอันนั้นอันนั้น แล้วให้เฮาไปค้นคว้าหาเอาเองว่ามีหยัง มีหยังมา ดีกว่าบ่ คันผู้ใดเฮ็ดได้มันดีได๋ แต่ปัญหาคือแต่ละคน ความสามารถในการใช้เครื่องมือมีบ่ นึกออกแม่นบ่ ให้ไปค้นคว้ากันเอง ใช้เครื่องมือเป็นกันละไป ปัญหาคือหม่องนี้ คันใช้เครื่องมือเป็นสิเฮ็ดคือจั่งสมัยเป็นนักเรียน ให้การบ้านไป อีกมื้อหนึ่งเอามาส่ง คือตัวอย่างจั่งซี้นะ ภาพที่เพิ่นมี ได้เบิ่งมาแต่ยังหลายปีแล้วนะ เพิ่นว่าพวกเป็นอริยบุคคลกับอินทรีย์ห้า แล้วก็ให้เฮาระบายออกมาเป็นจั่งใด แล้วภิกขุทั้งหลาย อินทรีย์ห้าประการเหล่านี้คือหยัง คือหยัง แล้วมันมีหยัง สัจจินทรีย์บ่ อินทรีย์ สัจจินทรีย์ เอามันมีหยังจั่งซั้น ให้หัวข้อว่าเรื่องมันสิเป็นแบบนี้ แล้วให้เฮาไปต่อ ดี ก็เลยบอกเครื่องมือไปแล้วว่าพุ้น เข้าไปในเว็บไซต์บ้านสวนธรรมะ ลองไปใช้เบิ่งก่อนว่า เข้าถึงข้อมูลเป็นบ่ ค้นแล้วเห็นบ่ เพื่อให้เวลาสิไปเฮ็ดการบ้านมันสิได้สะดวก มันสิได้ต่อยอดองค์ความรู้ให้กับเจ้าของอีหลี เคยเข้าไปละไปเว็บไซต์บ้านสวนธรรมะ เข้าอยู่ด้วย แต่เจ้าบ่มีเว็บไซต์ ก็พิมพ์ไปใน Google อะว่าบ้านสวนธรรมะ เดี๋ยวก็เห็น ส่วนใหญ่มันเป็นตัวหนังสือล้วนล่ะ บ่ได้มีหยังหลาย แล้วก็โหลดได้ค่อนข้างเร็วนะ ลองค้นเบิ่งติล่ะ เพราะว่าพระสูตรส่วนใหญ่ที่เอามาสอนเอามาจากนี่ทั้งหมด หลายกว่า 90 เปอร์เซ็นต์นะ เอามาจากหั้น ใช้ YouTube บ่ No Google เป็นเว็บไซต์ ค้นหาใน Google ไป เสิร์ชหาใน Google อะ เวลามันขึ้นบ้านสวนธรรมะ มันสิมีทั้งเฟซบุ๊ก มีทั้งยูทูบ มีทั้งติ๊กต็อก และอันหนึ่งสิเป็นเว็บไซต์นะ เพราะว่าคันให้ค้นเองแล้วจดนะ มันสิจำได้ดี แล้วเฮาก็จะได้ถือโอกาสทวนองค์ความรู้ไปนำ หาพ้อบ่ สองแม่ออกนั่น เห็นอยู่แม่นบ่ แม่ออกตูนกับแม่ออกทองนี่แหละ โอเคเนาะ แล้วก็มีเวลาสิไป เดี๋ยวคันผู้ใดบ่เห็น เดี๋ยวหลังเลิก เดี๋ยวเฮามาคุยกัน จะได้มีเวลาว่าง จะได้เอาพระสูตรเติมเข้าไปเรื่อย ๆ สังเกตอินทรีย์ห้านะ มีห้าข้อ แม่น หนึ่ง บริบูรณ์ สอง อนาคามี สาม โสดาบัน สี่ สกทา นุสารี บัดโตห้าเป็นหยัง โอ้ คนละอันจังซี่ อินทรีย์ห้าบ่ได้เกี่ยวกับหมู่นี้ อินทรีย์ห้าคือ ศรัทธา วิริยะ สติ สมาธิ ปัญญา เอาตรงนี้ก่อนนะ อินทรีย์มีห้าประการ คือศรัทธา วิริยะ สติ สมาธิ ปัญญา แล้วในอินทรีย์ทั้งห้านี่เนี่ย คันมีสมบูรณ์ จึงได้เป็นพระอรหันต์ นี่มันเกี่ยวข้องกันจังซี่นะ อินทรีย์ห้าสมบูรณ์จึงได้เป็นพระอรหันต์ อินทรีย์ห้าที่น้อยลงมา ก็ได้เป็นอนาคามี น้อยลงมาอีกก็เป็นสกทาคามี น้อยลงมาอีกก็เป็นโสดาบัน น้อยลงมาอีก เป็นธรรมานุสารี น้อยลงมาอีกเป็นสัทธานุสารีนะ นี่ละ อริยบุคคลกับอินทรีย์ห้ามันมีความโยงกันจังซี่ แต่อริยบุคคลบ่แม่นอินทรีย์ห้า ให้จดใหม่ เฮามาต่อเด้อ ธรรมะของมื้อนี้ ต้องหัดใช้อินเทอร์เน็ตเด้อ ซุมผู้สูงวัยนะ จั่งสิได้มีโอกาสค้นคว้าหาข้อมูลได้สะดวกขึ้น เพราะว่าการสิไปเปิดปื้ม เปิดหนังสือพระไตรปิฎกเนี่ย มันบ่แม่นของง่ายสำหรับเฮา กว่าสิหาพ้อเนาะ แล้วลางเทื่อมันอยู่คนละเล่ม ที่ต้องแบกปื้ม แบกหนังสือ นั่นละ มันสิมีรูปดอกอันนั้นละ ถืกแล้ว มันสิมีอันหนึ่งเป็นเว็บไซต์นั่นละ บ่แม่นยูทูบ ที่กับความเป็นจริง นี่แหละ มันมีอยู่ในหั่นน่ะ อยากได้หยังก็เสิร์ชหาเอา ถ้าเขาเห็นนี่ก็ได้เล่มที่ข้าน้อยได้จดไว้แล้ว เล่มนั้นเล่มนี้จะมีครบได้ เฮาพิมพ์คีย์เวิร์ดเข้าไป มันสิพ้อดีกว่านั้น พิมพ์คีย์เวิร์ดเข้าไป สมมุติเฮาจำคำว่าอินทรีย์ห้าได้ เฮาก็พิมพ์อินทรีย์ห้าเข้าไป เดี๋ยวมันก็โชว์มา ภาษาอังกฤษก็มี เว็บไซต์เนี่ยมันจะมีสองภาษา พระสูตรภาษาไทยกับภาษาอังกฤษ พระสูตรภาษาไทยขึ้นก่อน พระสูตรภาษาอังกฤษอยู่ทางหลัง มันเหมาะสำหรับพวกอยู่ทางพี้นะ มันจะได้มีเครื่องมือในการอ่าน มา กลับมาเบิ่งธรรมะของเฮาเด้อ นี่มาจากพระไตรปิฎกเล่มที่ 22 ข้อ 180 เล่ม 22 ข้อ 180 นะ ก็เอามาจากเว็บไซต์บ้านสวนธรรมะคือเก่า 22 180 เหตุการณ์เป็นจังซี่ สมัยหนึ่งพระผู้มีพระภาคเสด็จจาริกไปในโกศลชนบท พร้อมด้วยภิกษุสงฆ์จำนวนมาก ขณะที่เสด็จดำเนินไปตามหนทางไกล ได้ทอดพระเนตรเห็นป่าสาละใหญ่ ณ สถานที่แห่งหนึ่ง จึงทรงแวะลงจากหนทาง แล้วก็เสด็จไปสู่ป่าสาละนั้น ครั้นแล้ว ได้ทำการแย้มพระโอษฐ์ให้ปรากฏในที่แห่งหนึ่ง ครั้งนั้นท่านพระอานนท์ได้คิดว่า อะไรหนอเป็นเหตุเป็นปัจจัยให้พระผู้มีพระภาคทำการแย้มพระโอษฐ์ พระตถาคตย่อมไม่กระทำการแย้มพระโอษฐ์ให้ปรากฏหากไม่มีเหตุ ครั้งนั้นท่านพระอานนท์จึงได้ถามพระผู้มีพระภาคว่า ภ ภันเต อะไรหนอเป็นเหตุเป็นปัจจัย ให้พระผู้มีพระภาคกระทำการแย้มพระโอษฐ์ให้ปรากฏ เพราะพระตถาคตย่อมไม่ทำการแย้มพระโอษฐ์ให้ปรากฏหากไม่มีเหตุ พระผู้มีพระภาคจึงตอบว่า อานนท์ เรื่องเคยมีมาแล้ว ณ สถานที่นี้ได้เป็นเมืองมั่งคั่ง กว้างขวาง มีประชาชนมากมาย มีผู้คนหนาแน่น ก็พระผู้มีพระภาคอรหันตสัมมาสัมพุทธะพระนามว่ากัสสปะ ทรงอาศัยอยู่ในพระนครนั้น เว้นแค่ตรงนี้ก่อน อยากให้พวกเราได้เห็นว่าในป่าสาละใหญ่แห่งหนึ่ง ที่พระผู้มีพระภาคได้แวะไปเบิ่ง แวะลงไปแล้วพระองค์ก็ได้แย้มพระโอษฐ์ ก็คือภาษาบ้านเฮาน่าสิเป็นอมยิ้ม พระอานนท์เห็นพระพุทธเจ้าอมยิ้มก็ เอ๊ะ มันมีเหตุอีหยัง จึงเป็นเหตุให้พระพุทธเจ้านะ แสดงอาการจั่งซี้ขึ้นมา ก็เลยได้ถามได้ว่าอิหยังเป็นเหตุเป็นปัจจัย ให้พระผู้มีพระภาคอมยิ้ม พระผู้มีพระภาคก็เลยตอบว่าในอดีตหม่องนี้เคยเป็นเมืองเมืองหนึ่ง ที่มั่งคั่งรุ่งเรืองมาก คนก็หลายนะ หนาแน่น แล้วพระผู้มีพระภาคกัสสปะก็อาศัยอยู่ในนี่ เฮาลองคิดตามเด้อ คันบ่แม่นพระพุทธเจ้าผู้มีพระญาณหยั่งรู้ ไผสิฮู้ว่าป่าสาละหม่องนี้เนี่ย สมัยแต่บ่ฮู้ว่ายุคใด เคยเป็นเมืองที่รุ่งเรืองแฮง แล้วลองนึกภาพต่อไปว่าต้องใช้เวลาโดนส่ำใดที่เมืองเมืองหนึ่ง มันหายไปจนบ่เหลือเศษซากเลย นั่นน่ะคือความไกลระหว่างพระพุทธเจ้าเฮากับพระพุทธเจ้ากัสสปะ ไกลกันแฮง คันระดับพันปี หรือหลายพันปีมันยังพอเห็นเศษแม่นบ่ จั่งที่เขาไปเห็นนี่เด้ ปราสาทนะ เขาพนมรุ้ง ปราสาทหินพิมายนะ ปราสาทนครวัด นครธม บุโรพุทโธบ่ สารพัดหม่องที่มันเป็นเศษซากนะ สิ่งก่อสร้างรุ่นเก่า เห็นบ่ หลายพันปีมันก็ยังมีปรากฏให้เห็น แต่ระหว่างสมัยพระพุทธเจ้ากัสสปะกับพระพุทธเจ้าของเฮานี่ บ่ฮู้ว่าจักแสนจักล้านปีเนาะ จนกระทั่งบ่เหลือเศษซากหยังเลย ผู้คนแถวนั้นบ่เหลืออยู่เลย เหลือแต่ป่าไม้ ขนาดอยู่ทางฝั่งอเมริกาก็ยังมีพวกอินคา พวกมายาแม่นบ่ ที่เขาพ้อไอ้คล้ายๆ ว่าพวกคล้ายๆ พีระมิดของเขาอะ อันนั้นก็หลายพันปี เห็นว่าหลายพันปีมันยังเหลือซากให้เห็น แต่รุ่นระดับที่บ่เหลือซากหยังเลยอะ ก็เป็นไปได้ว่าน่าสิเป็นหลักแสนปีถึงล้านปี เป็นอย่างน้อย บ่ยัง จากพระสูตรนี้ก็เป็นเหตุให้เฮาได้เห็นว่า สังคมมนุษย์เองก็มีความเจริญรุ่งเรือง มีความเสื่อมถอย มีความสูญหายไปตามกาลเวลาที่มันผ่านไป ยุคพระพุทธเจ้ากัสสปะ ยุคสมัยนั้นนะ อารยธรรมเอ่ย มนุษย์เอ่ย สิ่งก่อสร้างต่างๆ เอ่ย ก็หายไป เหลือแต่ป่าสาละ นี่ละพุทธองค์เพิ่นถึงว่าสังขารทั้งหลายไม่เที่ยงอย่างนี้ สังขารทั้งหลายไม่ยั่งยืนอย่างนี้ สังขารทั้งหลายเป็นสิ่งที่หวังอะไรไม่ได้อย่างนี้ ด้วยเหตุเพียงเท่านี้ก็พอแล้วเพื่อจะเบื่อหน่ายในสังขารทั้งปวง พอแล้วเพื่อจะคลายความพอใจ แล้วก็พอแล้วเพื่อจะหลุดพ้น เว้ามาถึงหม่องนี้ เมื่อวานได้ข่าวแผ่นดินไหวอยู่โคลัมเบียบ่ อาตมาเห็นคลิปแล้ว โอ้ เนาะ ตึกสูงๆ ก็พังลงมาเลย นั่นล่ะ คือก่อนหน้านี้ก็เวเนซุเอลานะ ต่อมาก็โคลัมเบียนะ เดือนที่แล้วเวเนซุเอลา เดือนนี้โคลัมเบีย อีกประมาณ 4 เดือนสิสิ้นปีเนี่ย บ่ฮู้ว่าสิเกิดอยู่ไสอีก ก็นี่ล่ะคือสิ่งที่เฮาบ่สามารถควบคุมได้คือธรรมชาติ แล้วก็บ่สามารถฮู้โตล่วงหน้าได้ดน ก็ต้องยอมรับว่าคันมีผลกระทบกับเฮา นั่นคือกรรมของเฮาแล้วล่ะนะ สัตว์โลกย่อมเป็นไปตามกรรมนะ กรรมดีหรือชั่วที่เคยทำก็ต้องรับผล ก็ถือว่าเฮาโชคดีได๋ ผู้ใดอยู่นี่ ทอร์นาโดกะโดนๆ สิก่อปัญหานะ มาอยู่นี่ได้จักปีเนี่ย ทอร์นาโดก่อปัญหาจักเทื่อ แผ่นดินไหวก่อปัญหาจักเทื่อนะ คันเทียบกับหม่องอื่นแล้วเนี่ย ถือว่าอยู่สุขสบายหลายได๋ 30 กว่าปีแล้วเนาะ มาหลายเวรเนาะ ญี่ปุ่น ญี่ปุ่นก็เกิด ทั่วในโลกมันก็ไปทางไหน สึนามิ ก็เลยเว้าสู่กันฟังไงว่านี่ล่ะ การอยู่ในถิ่นที่เหมาะสม มันก็เป็นเหตุให้เฮาได้เฮ็ดหยังที่ควรเฮ็ดนะ ปฏิบัติในสิ่งที่ควรปฏิบัติได้ เห็นแล้วแต่สิสงสารเนาะ โอ้ ก็ขึ้นอยู่กับเฮาล่ะว่าคันเฮาซอยอีหยังได้ก็ซอยไป ซอยบ่ได้ก็แผ่เมตตา แผ่อุทิศบุญกุศลไปให้ ก็จั่งซั้นก็ได้ แม่น แล้วก็ปลงสลดสังเวช ถูกต้องนะ เฮาก็ตั้งใจนะ อุทิศบุญกุศลแผ่เมตตาไปให้ ก็เฮ็ดได้ส่ำนี้นะ ขอคำแปลหน่อย สังเวช สังเวชคือสลดใจ ก็ที่แม่ติ๋มลาวว่าเด้ โอ้ มันเป็นตาสิตนไง เขียนอินทรีย์สังเวช เขียนเป็นสังเวทะ สังเวชะ สังเวชะ ซอช้าง อ่ะ กลับมาเรื่องอันนี้เฮาต่อนี่ล่ะ เห็นบ่ เรื่องของธรรมชาติ มนุษย์ควบคุมบ่ได้ แล้วก็กาลเวลาที่มันผ่านไป ธรรมชาติก็จัดการนะ เป็นไปตามเหตุของมันนะ บ้านเมืองยุคสมัยพระพุทธเจ้ากัสสปะนะ ธรรมชาติก็แปรเปลี่ยนให้กลายเป็นป่าสาละเป็นที่เรียบร้อยนะ เฮามาเบิ่งพระสูตรของเฮาต่อ เมื่อพระผู้มีพระภาคบอกว่าหม่องนี้นะ เคยเป็นเมืองที่พระผู้มีพระภาคเจ้ากัสสปะเพิ่นอาศัยอยู่ จากนั้นพระผู้มีพระภาคของเฮาอธิบายต่อไปอีกว่า อานนท์ ก็อุบาสกนามว่าพระเวสสีของพระอรหันตสัมมาสัมพุทธพระนามว่ากัสสปะ เป็นผู้ไม่กระทำศีลให้บริบูรณ์ อุบาสกประมาณ 500 คน ซึ่งถูกพระเวสสีอุบาสกชักชวนชี้แจงมา ก็ไม่กระทำศีลให้บริบูรณ์ ครั้งนั้นพระเวสสีอุบาสกได้คิดว่า ก็เราเป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนอุบาสกประมาณ 500 คนเหล่านี้ เราเป็นผู้ไม่กระทำศีลให้บริบูรณ์ แม้อุบาสกประมาณ 500 คนเหล่านี้ ก็เป็นผู้ไม่กระทำศีลให้บริบูรณ์ ต่างคนก็ต่างเหมือนๆ กัน ไม่มากไปกว่ากัน เอาเถิด เราควรปฏิบัติให้ดียิ่งไปกว่า กลายเป็นว่าจากพระสูตรนี่เฮ็ดให้อาตมาเข้าใจว่าอุบาสกเนี่ยบ่จำเป็นต้องศีลดี เพราะพระเวสสีอุบาสกเป็นอุบาสกที่สมัยพระพุทธเจ้ากัสสปะก็ศีลบ่ดี แล้วพอมาทบทวนองค์ความรู้เก่าก็แม่น เฮาเข้าใจคลาดเคลื่อน เพราะอุบาสกเป็นผู้ที่ถึงพระพุทธ พระธรรม พระสงฆ์เป็นสรณะซื่อๆ และอุบาสกบ่แม่นสิ่งที่บอกว่าศีลสิต้องดีซุคน นั่นหมายความว่าผู้ไปวัดฟังธรรมก็บ่แม่นว่าสิศีลดีซุคนนะ ศีลดีบ่ดีมันก็ต้องอยู่ที่ว่าผู้นั้นเพิ่นต้องการยกระดับเจ้าของขึ้นอีกบ่ คือพระเวสสีอุบาสก เฮาลองนึกภาพตามเด้อ พระเวสสีอุบาสกเพิ่นเป็นหัวหน้า เพิ่นมีทีมของเพิ่นอยู่ 500 โดยประมาณ เพิ่นเป็นคนดึงเข้ามา คล้ายๆ พวกเฮานี่ละ ผู้ใดฮู้ก่อนก็ดึงหมู่ดึงพวกดึงคนฮู้จักญาติพี่น้องลูกหลานมา นี่ไง พระเวสสีอุบาสกก็บ่ต่างกัน ดึงคนมาได้ประมาณ 500 ประเด็นคือหยัง เจ้าของศีลบ่ดี เป็นตัวอย่างให้ทีมเจ้าของ ซุมในทีมก็เลยศีลบ่ดีคือกัน อุบาสกพระเวสสีก็เลยมาคิดใหม่ว่า โอ้ เป็นจั่งซี้บ่ได้เด้ เพราะเฮาเป็นหัวหน้า เฮาต้องดีกว่าเขา เสมอกับในทีมบ่ได้ เลยเป็นเหตุให้อุบาสกพระเวสสี ตั้งใจสิรักษาศีลให้ดีนะ คือจั่งซี้ พุทธองค์กล่าวต่อไปว่า อานนท์ ครั้งนั้นพระเวสสีอุบาสกได้เข้าไปหาอุบาสกประมาณ 500 คน แล้วกล่าวว่า ท่านทั้งหลาย ตั้งแต่วันนี้ไป ขอท่านทั้งหลายจงจำข้าพเจ้าไว้ว่า เป็นผู้กระทำศีลให้บริบูรณ์ ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้น ก็ได้คิดว่า พระเวสสีอุบาสกผู้เป็นนาย เป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนพวกเราทั้งหลาย ก็พระเวสสีอุบาสกผู้เป็นนาย ยังเป็นผู้กระทำศีลให้บริบูรณ์ได้ เหตุใดพวกเราทั้งหลายจะกระทำศีลให้บริบูรณ์ไม่ได้เล่า ครั้งนั้น อุบาสกประมาณ 500 คนเหล่านั้น ได้เข้าไปหาพระเวสสีอุบาสกแล้วก็กล่าวว่า พระเวสสีอุบาสกผู้เป็นนาย ตั้งแต่วันนี้ไป ขอท่านจงจำอุบาสกทั้ง 500 คนเหล่านี้ว่า เป็นผู้กระทำศีลให้บริบูรณ์ หัวหน้าดีเนาะ เพราะหัวหน้าพยายามสิรักษาศีลให้ดี ให้สมบูรณ์ แล้วทีมก็เป็นผู้ตามที่ดี เพราะหัวหน้ายังเฮ็ดได้ เป็นหยังเฮาสิเฮ็ดบ่ได้ นี่คำเว้านี่เลย ก็เลยเป็นเหตุให้ทั้ง 500 คน ก็แสดงความจำนง แสดงเจตนาเลยว่าต่อไปสิรักษาศีลให้สมบูรณ์คือกัน นี่ คือหัวหน้า คือหัวหน้า หายากเนาะ หัวหน้านำพาไปทางที่ดี แล้วก็ทีมงานก็เป็นผู้ตามที่ดี คิดว่าจั่งใด พระเวสสีอุบาสกสิหยุดอยู่แค่นี้บ่ บ่นะ ครั้งนั้นพระเวสสีอุบาสกได้คิดว่า ก็เราเป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนอุบาสกประมาณ 500 คนเหล่านี้ เราเป็นผู้ทำศีลให้บริบูรณ์ แม้อุบาสกประมาณ 500 คนเหล่านี้ก็เป็นผู้ทำศีลให้บริบูรณ์ ต่างคนก็ต่างเท่าๆ กัน ไม่มากไปกว่ากัน เอาเถิด เราควรปฏิบัติให้ยิ่งขึ้นไปกว่านี้ อานนท์ ครั้งนั้นพระเวสสีอุบาสกได้เข้าไปหาอุบาสกประมาณ 500 คนเหล่านั้น แล้วกล่าวว่า ท่านทั้งหลาย ตั้งแต่วันนี้ไป ขอท่านทั้งหลายจงจำข้าพเจ้าไว้ว่าเป็นผู้ประพฤติพรหมจรรย์ ประพฤติเว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้าน ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้น ได้คิดว่า พระเวสสีอุบาสกผู้เป็นนาย เป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนพวกเราทั้งหลาย ก็พระเวสสีอุบาสกผู้เป็นนายยังประพฤติพรหมจรรย์ ประพฤติเว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้านได้ เหตุใดพวกเราทั้งหลายจักเป็นผู้ประพฤติพรหมจรรย์ ประพฤติเว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้านไม่ได้เล่า ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้น ได้เข้าไปหาพระเวสสีอุบาสกแล้วกล่าวว่า ตั้งแต่วันนี้ไป ขอพระเวสสีอุบาสกผู้เป็นนาย จงจำอุบาสกทั้ง 500 คนเหล่านี้ว่า เป็นผู้ประพฤติพรหมจรรย์ ประพฤติเว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้าน นายพาดี ลูกทีมกะไปดี คิดว่าพระเวสสีอุบาสกหยุดอยู่แค่นี้บ่ เริ่มจากหยัง เริ่มจากศีลบ่ดี เพียรเฮ็ดศีลให้ดี ทีมงานก็เอานำ พอทีมงานศีลดีคือเจ้าของ ก็รู้สึกว่าคุณธรรมมันส่ำกัน บ่ได้ เฮาเป็นหัวหน้า เฮาต้องเฮ็ดให้ดีกว่า ก็เลย ตั้งใจประพฤติพรหมจรรย์นะ บ่เสพเมถุนแล้ว ลูกทีมก็กลายเป็นว่า เอ้า เจ้าเฮ็ดได้ ซุมข้อยก็เฮ็ดได้คือกัน ก็กลายเป็นว่าขยับมาเป็นประพฤติพรหมจรรย์ บ่เสพเมถุนคือกัน คิดว่าพระเวสสีอุบาสกสิยอมบ่ บ่ยอมใด เพราะหัวหน้าก็มีความรู้สึกของความเป็นหัวหน้า เพราะว่าครั้งนั้นนะ พระเวสสีอุบาสกก็ได้คิดว่า เราเป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนอุบาสกประมาณ 500 คนเหล่านี้ เราเป็นผู้กระทำศีลให้บริบูรณ์ แม้อุบาสกประมาณ 500 คน ก็เป็นผู้กระทำศีลให้บริบูรณ์ เราประพฤติพรหมจรรย์ เว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้าน แม้อุบาสกประมาณ 500 คนเหล่านี้ ก็เป็นผู้ประพฤติพรหมจรรย์ เว้นห่างไกลจากเมถุนอันเป็นธรรมดาของชาวบ้าน ต่างคนก็ต่างเท่าๆ กัน ไม่มากไปกว่ากัน เอาเถิด เราควรปฏิบัติให้ยิ่งขึ้นไปกว่านี้ ครั้งนั้นพระเวสสีอุบาสกได้เข้าไปหาอุบาสกประมาณ 500 คนเหล่านั้น แล้วกล่าวว่า ท่านทั้งหลาย ตั้งแต่วันนี้ไป ขอท่านทั้งหลายจงจำข้าพเจ้าไว้ว่า เป็นผู้บริโภคอาหารมื้อเดียว เว้นจากการบริโภคในราตรี และในเวลาวิกาล ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้นก็ได้คิดว่า พระเวสสีอุบาสกผู้เป็นนาย เป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนพวกเราทั้งหลาย ก็พระเวสสีอุบาสกผู้เป็นนาย ยังเป็นผู้บริโภคอาหารมื้อเดียว เว้นจากการบริโภคในราตรีและวิกาลได้ เหตุใดพวกเราทั้งหลายจะเป็นผู้บริโภคอาหารมื้อเดียว เว้นจากการบริโภคในราตรีและในวิกาลไม่ได้เล่า ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้น ได้เข้าไปหาพระเวสสีอุบาสกแล้วกล่าวว่า ตั้งแต่วันนี้ไป ขอพระเวสสีอุบาสกผู้เป็นนาย จงจำอุบาสกทั้ง 500 คนเหล่านี้ว่า เป็นผู้บริโภคอาหารมื้อเดียว เว้นจากการบริโภคในราตรีและในเวลาวิกาล นี่ กระเถิบขึ้นมาหน่อยหนึ่งเลยนะ ดีบ่ เริ่มจากหยัง ทำศีลให้บริบูรณ์ มาประพฤติพรหมจรรย์ มาบริโภคอาหารมื้อเดียว และเหลืออีกหยังอีก ที่มันเป็นความดีที่สิเฮ็ดสูงได้กว่านี้ เพราะว่าหยัง เพราะพระเวสสีอุบาสกมาคิดต่อไปอีกว่า โอ้ มีคุณธรรม มีความดีท่อกันอีกแล้ว ระหว่างเจ้าของผู้เป็นนาย กับอุบาสกประมาณ 500 ที่เป็นผู้ถืกเจ้าของนะ ชักชวนมา พระเวสสีอุบาสกคิดต่อได้ว่า คุณธรรมส่ำกันบ่ได้ ต้องเฮ็ดให้มันดีไปกว่านี้ คิดว่าสิเฮ็ดอีหยัง ลองเดาคำตอบไว้ในใจ เอา ไล่มาเด้อ ทำศีลให้บริบูรณ์แล้ว ประพฤติพรหมจรรย์ เว้นจากการเสพเมถุนแล้ว บริโภคอาหารมื้อเดียวแล้วนะ ไม่บริโภคในราตรีวิกาลแล้ว ข้อต่อไปคือหยัง นิพพาน มีแววนะ ครั้งนั้นพระเวสสีอุบาสกได้เข้าไปเฝ้าพระผู้มีพระภาคอรหันตสัมมาสัมพุทธพระนามว่ากัสสปะ ถึงที่ประทับ แล้วได้แจ้งกับพระผู้มีพระภาคอรหันตสัมมาสัมพุทธพระนามว่ากัสสปะอย่างนี้ คือ ภันเต ขอข้าพระองค์ พึงได้บรรพชาอุปสมบทในสำนักของพระผู้มีพระภาค ขอข้าพระองค์พึงได้บรรพชาอุปสมบทในสำนักของพระผู้มีพระภาคเถิด ขั้นต่อไปคือหยัง ออกบวชเป็นพระ ซึ่งพระผู้มีพระภาคเจ้ากัสสปะก็บวชให้ เมื่อได้บวชเป็นภิกษุนะ ก็ได้ชื่อว่าเป็นพระเวสสีภิกษุ บวชแล้วบ่ดนก็ได้หลีกออกจากหมู่ ไปอยู่ผู้เดียว เป็นผู้ไม่ประมาท มีความเพียร มีตนส่งไปแล้วในธรรมอยู่ ไม่นานนักก็ทำให้แจ้งซึ่งที่สุดแห่งพรหมจรรย์อันไม่มีอะไรยิ่งไปกว่า ซึ่งเป็นประโยชน์ที่ต้องการของกุลบุตรทั้งหลายผู้ออกจากเรือนบวชเป็นบรรพชิตโดยถูกต้อง ด้วยปัญญาอันยิ่งเองในปัจจุบันเข้าถึงแล้วและอยู่ นะ เธอได้รู้ชัดว่าชาติสิ้นแล้ว พรหมจรรย์อยู่จบแล้ว กิจที่ควรทำได้ทำเสร็จแล้ว กิจอื่นที่จะต้องทำเพื่อความเป็นอย่างนี้ไม่ได้มีอีก ก็พระเวสสีภิกษุได้เป็นพระอรหันต์องค์หนึ่งในจำนวนพระอรหันต์ทั้งหลาย นี่ แม่นความหมอออกทองว่าก็คือนิพพาน แต่ก่อนสิได้นิพพานไปบวชซะก่อน นะ บวชแล้วในสำนักพระพุทธเจ้ากัสสปะ หลังจากนั้นก็ไปทำความเพียร ใช้เวลาบ่ดนก็ได้เป็นพระอรหันต์ ใช้เวลาบ่ดนก็เฮ็ดนิพพานให้แจ้ง คาดเดาคำตอบต่อไป ทั้ง 500 คนสิตามบ่ คิดว่าสิตามหรือสิ โอ้ นายไปบวช บ่บวชดอก หรือนายไปบวช อ้าว บวช นายยังบวชได้ เป็นหยังซุมเฮาสิบวชบ่ได้ คิดว่าแนวใด ก็มันคือว่าตาม ตัวสุดท้ายนี่นะ เออ คิดว่า เอา ผู้ใดคิดว่าตาม ผู้ใดคิดว่าบ่ตาม ผู้มีสัมมาทิฏฐิ แม่น สุดท้ายทุกคนตาม นะ ครั้งนั้นอุบาสกประมาณ 500 คนเหล่านั้น ได้คิดว่าพระเวสสีอุบาสกผู้เป็นนาย เป็นผู้มีอุปการะมาก เป็นหัวหน้า เป็นผู้ชักชวนพวกเราทั้งหลาย ก็พระเวสสีอุบาสกผู้เป็นนาย ยังปลงผมและหนวด ครองผ้ากาสายะ ออกจากเรือนบวชเป็นบรรพชิตได้ เหตุใดพวกเราทั้งหลายจะปลงผมและหนวด ครองผ้ากาสายะ ออกจากเรือนบวชเป็นบรรพชิตไม่ได้เล่า ก็เลยเป็นเหตุให้อุบาสกทั้ง 500 ได้เข้าไปหาพระผู้มีพระภาคกัสสปะ แล้วก็ขอบวชในสำนักพระผู้มีพระภาคกัสสปะ พระผู้มีพระภาคกัสสปะก็เลยให้บวช บวชแล้วนะ ภิกษุทั้ง 500 ก็ได้ออกหลีกเร้นทำความเพียร ต่อมาบ่ดน ก็ได้สำเร็จความเป็นอรหันต์คือกัน พอพระพุทธองค์กล่าวเรื่องนี้จบแล้ว ก็เลยสรุปกับท่านพระอานนท์ว่า อานนท์ เพราะเหตุนั้นแหละ เธอทั้งหลายพึงศึกษาอย่างนี้ว่า เราทั้งหลายจักพยายามบำเพ็ญธรรมะที่สูงยิ่งยิ่งขึ้นไป ประณีตขึ้นไป จักทำให้แจ้งซึ่งวิมุตติอันเป็นธรรมชั้นเยี่ยม อานนท์ เธอทั้งหลายพึงศึกษาอย่างนี้แหละ ตอนท้ายพุทธองค์กำชับให้เหล่าภิกษุ สร้างความดี หรือบำเพ็ญธรรมะให้มันสูงขึ้นไปเรื่อยๆ อย่าให้มันคงที่นะ พวกเฮาเอง อย่าให้มันคงที่ เฮ็ดขึ้นไปเรื่อยๆ ให้คือพระเวสสีอุบาสกและอุบาสกทั้ง 500 มาบวชบัดนี้ หรือสิไปกินข้าวเวลาเดียวก่อน เออ นี่ล่ะ นี่คือตัวอย่างว่า การที่เฮาเป็นหัวหน้าเขา เฮาก็ต้องเฮ็ดให้มันดี ให้เป็นตัวอย่างนะ แล้วคันเฮาได้ลูกน้องดี เมื่อเฮาเป็นตัวอย่างที่ดีให้เขา เขาก็สิดีตามเฮา นี่ล่ะ เป็นการบอกว่าหัวหน้าดี ลูกน้องก็ดี แล้วก็พระพุทธองค์ก็บอกแล้วว่า ให้ได้คุณธรรมที่สูงขึ้นไปเรื่อยๆ ประณีตขึ้นไปเรื่อย ๆ คือในสมัยครั้งพุทธกาลนี่ ความเป็นสัมมาทิฏฐิในไวกว่าในสมัยเทียบในเดี๋ยวนี้ก็เลย คือเปรียบแล้ว คือในครอบครัวสิ แม้แต่ลูกยังบ่เป็นสัมมาทิฏฐินำเฮา แล้วเขาพระธรรมได้สอนนี่ก็จะบ่เป็นสัมมาทิฏฐิ เป็นสัมมาทิฏฐิยากครับ คิดว่าการปฏิบัติธรรมในครั้งพุทธกาลนี่ อีกความเห็นเป็นในทางที่ถูกต้องนี่ไวกว่า มองเบิ่งว่าพวกอุบาสกนี่ 500 ก็ยังเห็นพร้อมกัน ข้าน้อยมาคิดว่า โอ้ ในครอบครัวเฮาลูกบ่หลายคนยังบ่มี เออ บ่เห็นสัมมาทิฏฐิคือมาพ่อมาแม่มาวัดนี่นะ เออ ก็ยังยากอยู่ ดึงเพิ่นดึงขาเต่า เออ เอาไปเทียบว่า จั่งซี้ อันดับแรก เฮาต้องเฮ็ดโตเป็นตัวอย่างให้เขาเห็นให้ได้ ให้เขาพิสูจน์ให้ได้ว่าเฮาเนี่ย สิ่งที่เฮาศึกษา สิ่งที่เฮาปฏิบัติ สิ่งที่เฮาเฮ็ด มันเป็นของดีจริง และคำว่าสัมมาทิฏฐิเนี่ย อย่างน้อยเขาเชื่อเรื่องกุศล เรื่องอกุศล เขาเฮ็ดดีหลายกว่าเฮ็ดชั่ว นี่ก็สัมมาทิฏฐิได้ บ่แม่นว่าเขาบ่มีได้ แต่สัมมาทิฏฐิที่สิสูงกว่านั้น ก็คือการเข้ามาสู่ในธรรมในวินัยนั่นล่ะ เพราะว่าในกุศลกรรมบถ 10 มีกล่าวไว้ได้ว่าสัมมาทิฏฐิคือเชื่อเรื่องการเฮ็ดดี เชื่อเรื่องการเฮ็ดชั่ว ว่าเฮ็ดแล้วมันต้องได้ผลกลับมา คันเขามี เขาก็มีสัมมาทิฏฐิแล้วนะ บ่ได้แปลว่าเขาบ่มีเลย เพียงแต่ว่ายุคพวกเฮาเนี่ย อายุขัยมนุษย์มันประมาณแค่ 100 ปีเท่านั้น ซึ่งอายุขัยประมาณ 100 ปี มันเป็นตัวบอกว่าคุณธรรมของมนุษย์ในยุคนี้มันมีน้อย และเพราะคุณธรรมของมนุษย์มันมีน้อยโดยส่วนใหญ่ เลยเป็นเหตุให้คนที่เข้ามาสู่ทางแห่งความถูกต้อง มันเหลือน้อย คนส่วนใหญ่ก็เลยไปทางอื่น นี่คือมันเป็นเรื่องธรรมดาอยู่แล้ว แต่ว่ายุคพระพุทธเจ้ากัสสปะนั่น มนุษย์มีอายุประมาณเท่าใด 20,000 ปี มนุษย์มีอายุประมาณ 20,000 ปี ก็แสดงว่าคุณธรรมเขาหลายกว่ายุคเฮา เมื่อคุณธรรมความดีเขาหลายกว่ายุคเฮา ก็เป็นธรรมดาที่เขาใฝ่ดี โดยส่วนใหญ่ คนใฝ่บ่ดีมันมีน้อย ขนาดยุคนั้นพระอรหันต์ยังเป็นหมื่นบ่ คันจำบ่ผิด ที่มาประชุมกันในมื้อวันสังฆนิบาต พระพุทธเจ้าของเฮา 1,250 ได้ แต่พุทธเจ้ากัสสปะนี่น่าสิเป็นหลักหมื่นบ่ เดี๋ยวขอเบิ่งก่อน เจ้า 1,250 เนี่ย ก็เป็นการสะท้อนได้ว่า มันเป็นจั่งใดนะ ในเรื่องของคุณธรรม เฮาก็สิได้บ่แปลกใจว่า อ๋อ ย้อนคุณธรรมคนมีน้อย เลยเป็นเหตุให้คนน้อมเข้ามาสู่สัมมาทิฏฐิอันถูกต้องจริงๆ เนี่ย มันเหลือน้อย นะ เดี๋ยวเปิดเบิ่งให้ นี่ พระพุทธเจ้ากัสสปะ พระอรหันต์มาประชุมกันน่ะ 20,000 รูป 20,000 น่ะ เฉพาะพระอรหันต์มี 20,000 นั่นแสดงว่าคุณธรรมยุคนั้นมันหลายอีหลี เลยเป็นเหตุให้คนใฝ่ดีจั่งที่บอก ในเมื่อหัวหน้าพาไป ลูกน้องก็เลยไปตาม เพราะใฝ่ดีคือกัน แต่ยุคเฮาติ ส่งหัวหน้าไปตายเลยซุมื้อ เจ้าอยากไปเจ้าก็เฮ็ดของเจ้าโลด ข้อยมักแนวนี้แม่นบ่ เออ นั่นล่ะ แต่ก็บ่เป็นหยัง เพราะพุทธองค์บอกว่า คันเฮาสามารถประพฤติดีจนเป็นที่ประจักษ์แล้ว เดี๋ยวคนรอบข้างเขาสิสัมผัสได้ และเขาก็สิน้อมมาทางเฮาเอง อย่างน้อยคือเขาสิบ่ขัดขวาง เขาสิสนับสนุนนะ อันนี้ก็รอพยายามเอาปลูกอยู่เลย ไต่สวนว่าที่ผู้เป็นพ่อเป็นแม่คือพวกข้าน้อยนี่ เวลาให้ธรรมะหรือว่าการเว้าเมื่ออุดมคติอันใดดีๆ แล้วก็ไปอธิบายสู่ฟัง ลางเทื่อเขาก็จะเป็นเกิดในลักษณะคับแค้นใจว่า I know I know อันเดียวเลย บ่ได้บ่สองความนี่สินะ แล้วเขาสิอธิบายให้ อ๋อ ได้ เขาบ่ต้องเว้า พุทธองค์บอกเลยว่าเฮ็ดให้เป็นตัวอย่าง โดย เฮ็ดให้เป็นตัวอย่างก่อนอันดับแรก เมื่อเขาเห็นแล้วว่าแบบที่เขาเฮ็ดมันดี เขาสิถามเอง บ่จำเป็นต้องไปบอกไปหยังเลยนะ อันดับแรกคือทำตัวเป็นตัวอย่างที่ดี คือพระเวสสีอุบาสกบ่ได้ไปสอนเขาเลย บอกแค่ว่าต่อไปข้อยสิเฮ็ดจั่งซี้นะ อันความหมายนี่คือหน้าที่ในบ้านในเฮือนนี่นะ ก็เลยบ่ทันเกี่ยว บ่ทันได้ย่างเข้าถึงธรรมะ การที่บอกเวียกว่าบ้านอันใดที่บางทีก็มีการหลงลืมจั่งซี้ เขาปะถิ่มไว้จั่งซี้ ก็ได้ว่า โอ้ อันนี้ถามว่าลูกถิ่มไว้บ่เนี่ย ปะไว้ลืมบ่ แล้วคำที่ขึ้นมามันแบบว่า I know I know อย่างเดียว บ่ได้ว่าอธิบาย อ๋อ บ่เป็นหยัง เฮาก็แสดงอาการของคนผู้ปฏิบัติไง เฮาก็บ่มีอารมณ์ เฮาก็สามารถควบคุมความคิดคำเว้าเจ้าของให้เป็นแบบว่าเรียบร้อยได้ เพ ราะเขาปะทะแฮงมา แล้วเฮาอ่อนใส่ ปะทะแฮงมา เขาอ่อนใส่ เขาสิผิดสังเกตเองว่า เอ้ย เฮาบ่คือเก่า สุดเทื่อคันเขาแฮงมา เฮาก็ลุยใส่จั่งซี้ ข้าน้อยก็พยายามไปในดี ถืก เหมาะในครอบครัวโดยดี ถึงบอกว่านี่ล่ะ มันเป็นการเฮ็ดให้เขาเห็น มันมีเคสคล้ายๆ กันแบบเนี้ย ที่คนรอบข้างสัมผัสได้ แล้วเขาเป็นคนขวนขวายที่สิประพฤติตามเอง มาเว้าสู่อาตมาฟังเลยว่าเห็นหัวหน้าเจ้าของเฮ็ดแล้วมันรู้สึกว่ามันดี ก็เลยอยากสิดี มีความสุขแบบหัวหน้า นั่นล่ะ ก็คิดแบบว่าเขาแฮงมาก็บ่ได้แฮงตอบนี่นะ แบบว่าเสยแนวใดก็เลยว่ามันคันแฮงมาแล้วก็สิเสยไปแล้วก็ ถืกบ่ ทดสอบไปในเวทีนี่ ถืก บ่โต้ตอบ แล้วก็ใจเฮาก็ต้องเย็นอีหลี บ่มีหยังเกิดขึ้น เฮารับได้ อายุเขาเจ้าก็แก่ไปตื่ม เขาจะ ข้าน้อยคิดว่าเฉพาะตัวเองนี่ เขาเจ้าก็สิพิจารณาสังขารเขาเจ้า เพราะพ่อแม่ก็แก่แล้ว เขาสิเป็นจั่งใดในตอนที่เขาแก่มาแล้ว อาจจะเป็นสภาพคือพ่อแม่บ่ มีความต้องการความช่วยเหลือระหว่างพ่อแม่และลูกอยู่ด้วยกัน อันแนวที่มันบ่สอดคล้อง ตุกเตือนแม่เด็กน้อยนะ แม่น แต่ว่าคนที่เขาบ่พอใจนี่ก็คือเขาเว้าหลายความบ่ได้ ถืก ทุกสิ่งเขาเจ้าว่า I know อย่างเดียว เขาก็หยุด คือเฮาเฮ็ดหน้าที่ของพ่อแม่ให้สมบูรณ์ บ่ว่าสิห้ามเสียจากบาปให้ตั้งอยู่ในความดี แต่ก็อยู่ในมุมที่เฮาเฮ็ดได้ ได้ส่ำใดก็คือส่ำนั้น ที่เหลือก็เฮ็ดโตเป็นตัวอย่างให้เขาเห็น ถึงบอกว่าแม้เขาสิบ่เข้ามาโดยตรง แต่เขาบ่คัดค้าน เขาสนับสนุนเฮาเนี่ยก็ถือว่าดีแล้วได้ มีบางบ้านนี่ผิดกันก็ย้อนไปวัดนี่เด้ ดังนั้นก็คือต้องมองในมุมภาพกว้างว่า อย่างน้อยโตเขาบ่ทันได้มา แต่เขาก็บ่ห้าม เขาบ่ขัด ข้าน้อยยังดีใจเวลาอันเดี๋ยวนี้เพิ่นบ่คัดค้านหยังเบิด 2 ปีแล้ว คันเพิ่นไปตลาดแล้วถามแม่ แม่อยากเอาหยังบ่ไปวัด แม่อยากเอาหยังบ่ โทรมาถามนะ ข้าน้อยก็ยังดีใจส่ำนี้นะ ที่ว่าเขาสิเอาปลูกไว้เนี่ย สิ่งที่ผ่านมาแล้วคอยเอาปลูกขึ้นได้ ถืก นี่แหละ ถึงบอกว่าการที่เฮาเฮ็ดเป็นตัวอย่างน่ะ ให้เขาเห็นว่าการที่เฮามานี่ มาศึกษา มาปฏิบัติเนี่ย เฮาบ่ได้งมงาย แล้วเฮาเปลี่ยนตัวเองให้มันดีขึ้นอีหลี แล้วเฮามีความสุขขึ้นอีหลีนะ นั่นล่ะ พอเขาเห็นจั่งซี้แล้ว เขาก็รู้สึกว่าสิ่งที่เฮาเฮ็ดมันดี เขาก็ยอมให้เฮาเฮ็ดโดยที่บ่ตะขิดตะขวงใจ และแฮ่งแต่เขาเห็นว่าเฮามีความสุข เมื่อใดก็ตามเขาประสบกับความทุกข์ แต่เขาสิมาหาเฮาเองว่า มาม แดด เฮ็ดจั่งใดนะ ตอนนี้เขาบ่ทันได้เห็นทุกข์ เขาก็บ่ได้แสวงหาทางออกจากทุกข์ดอก เขาก็ต้องปล่อยเขาไปก่อน ดังที่บอก ตัวอย่างที่ดีสำคัญ เหมือนพระเวสสีอุบาสกนะ เฮ็ดไป สิ 5 ปี 10 ปี 20 ปี หรือทั้งชีวิตก็บ่เป็นหยัง ก็น้อยเนาะ เฮ็ดได้ธรรมะอันที่ว่าความทุกข์ของเขามีนี่คือบ่แม่นทุกข์แนวอื่น ทุกข์ที่การโต้ตอบ ความเว้าบางกรณี แม่คือเขาจะมีความทุกข์อยู่แล้ว เขาบ่มีความสะดวก การโต้ตอบเสียงคืนนี่มันมีโทสะเฉพาะใน คือบ่มีหยังเกิดขึ้น มันก็เกิดมาโดยเฉพาะ อันนี้ทางนี้ลดผ่อนลงไปตื่มอีกนะ การประพฤติของเจ้า ดี อาตมากลับมองว่าคือพระพุทธเจ้า เก็บตัวเป็นตัวอย่างไปก่อนเลย ลูกหลานสิเป็นจั่งใด เฮาบ่ไปซ่าเขา พิสูจน์ให้เขาเห็นว่าสิ่งที่เฮากำลังศึกษาปฏิบัติเนี่ย มันเปลี่ยนเฮาให้ดีขึ้นอีหลี มันเปลี่ยนให้เฮามีความสุขอีหลี แล้วสุดท้ายเขาก็สิค่อยๆ เริ่มจากการให้ความสนับสนุนบ่คัดค้าน หลังจากนั้นเขาก็สิเริ่มแบบว่า ชวนมา คันมีมื้อพิเศษเขาก็สิมานะ ชวนเฮ็ดนั่นเฮ็ดนี่เขาก็สิเริ่มเฮ็ด เพราะว่าอย่าลืม คนรุ่นเนี่ย เขาใหญ่อยู่นี่ เขาเห็นวัฒนธรรมอยู่นี่มันต่าง แล้วพอเขาเห็นวัดประเพณี เขาก็จะคิดว่ามันเป็นจั่งซั้นนะ แต่พอเฮาพาเขาเฮ็ด หรือให้เขาเห็นว่ามันต่างออกไปนะ เดี๋ยวเขาสิค่อยๆ ซึมซับไปเองในที่สุดนะ ทุกอย่างต้องอาศัยเวลา คือจั่งปลูกต้นไม้นั่นล่ะ มัน มันบ่สามารถปลูกปุ๊บแล้วงามปั๊บ นี่ หลังห้องพักน่ะนะ อาตมาซ่อมมานี่ ปีที่ 2 แล้วนี่ มันยังบ่ทันได้ไปไสอยู่ นั่นล่ะ ก็เลยเห็นเลยว่า โอ้ มันต้องให้เวลาอีหลีนะ เอาเนาะ มื้อนี้ก็พอสมควรแก่เวลา ขอถามหน่อยค่ะ เออ เชิญ ค่ะ อยู่ในขันธ์ห้านะคะเนาะ มันมีภิกขุว่าผู้ฉลาดในฐานะเจ็ดประการนี่ แม่นตัวใดคะ แม่นมีฉลาดตัวใด ฉลาดในฐานะเจ็ดประการ และให้ใคร่ครวญธรรมโดยวิธีสามประการ โดยสามประการข้าน้อยเข้าใจอยู่ ว่าเจ็ดประการนี่ข้าน้อยบ่เข้าใจ คำตอบมีอยู่ แต่ย้านตอบผิด เพราะว่ามันสิเป็นสิ่งที่มันใกล้เคียงกันแฮง เดี๋ยวขอเบิ่งก่อนนะ รู้จักตัวมัน รู้จักเหตุเกิด รู้จักความดับ รู้จักอัสสาทะ อาทินวะนะ นิสสรณะ แล้วกะอีกอันหนึ่งนี่ล่ะ เนี่ย คันจำบ่ผิดนะ เพราะว่าหลายปีมาแล้วยังคือยังบ่ได้ ตัวนี้ยังบ่ได้ มันมีอาจารย์พุทธทาสเพิ่นเฮ็ดไว้อยู่ อาตมาขอใส่นึกคำค้นก่อน มีปัญหาคือ โปรแกรมมันมีปัญหา โอ้ย เนาะ แม่น หนึ่ง รู้จักอุปาทานขันธ์ห้า ฮู้จักตัวมัน ว่ารูปเป็นจั่งใด เวทนาเป็นจั่งใด สัญญา รู้จักตัวมัน จักตัวของอุปาทานขันธ์ห้า ถูก รู้จักเหตุเกิด โดย รู้จักความดับ รู้จักข้อปฏิบัติให้ถึงความดับ รู้จักอัสสาทะ อาทินวะ และนิสสรณะนะ ครบพอดี บัดอันนั้นนะ สามประการนี้ ข้าน้อยความเข้าใจ ก็เห็นอยู่ในนี้ พิจารณาโดยความเป็นธาตุ โดยอายตนะ โดยปฏิจจสมุปบาท เออ ปฏิจจสมุปบาทประการหนึ่ง แล้วก็อายตนะประการหนึ่ง ถูกต้อง ธาตุ อายตนะ ปฏิจจสมุปบาท แต่เจ็ดนี่ต้องได้จดไว้ในขณะ ก็สี่อย่างบวกอัสสาทะ อาทินวะ และนิสสรณะไง สี่อย่างก็คือเอาอริยสัจสี่มาใส่ โอ้ รู้จักตัวมัน รู้จักเหตุเกิด โดย รู้จักความดับ รู้จักข้อปฏิบัติให้ถึงความดับ มันก็สี่อย่าง ถืก สี่ข้อ ถูกต้อง และหลังจากนั้นก็อัสสาทะ อาทินวะ และนิสสรณะ อัสสาทะ เออ อาทินวะ เออ อาทินวะ แล้วก็ นิสสรณะ นิสสรณะ แม่น รวมเอากันเป็นเจ็ดอันนี้เนาะ แม่น นี่ล่ะ ถึงบอกว่ามัน ฟังมาหลายปีแล้วบ่เข้าใจจ้า เออ มันมีอยู่ในความจำอยู่ แต่เพื่อบ่ให้ตอบผิดนะ สาธุ เป็นหยังผู้เฒ่าอาจารย์เป็นหยังเนาะ มันเป็นหยังให้เขาจัดการไป เออ บอกเด้อ มื้อ ตั้งแต่วันจันทร์ สิเลื่อนเข้ามา 15 นาที เลื่อนจั่งใด เลื่อนเร็วขึ้น 15 นาที เลิกเร็วขึ้น 15 นาที เลิก เริ่มก็เร็วขึ้น เริ่มเร็ว 15 นาที ก็คือเก่าค่ะ เพราะว่าข้าน้อยมีเวียกเฮ็ดในตอน 7 โมงอะ เพราะฉะนั้นก็อันเก่าหั่นล่ะ เพราะว่าเดี๋ยวมันสิมืดไปเรื่อยๆ โดย ก็สิล่นเข้ามา เดือนหน้าจั่งค่อยล่นเข้ามาอีก โดย เออ มันก็เริ่มมืดไปเลยแหละ ถืก นั่นล่ะ ก็เลยสิพยายามเลิกให้เร็วขึ้นอยู่ช่วงนี้ โดย มันมืด โอเค เรียบร้อย ไป เฮามื้อนี้ก็พอสมควรแก่เวลา หวังว่าเฮาสิพยายามทำความเพียรในกุศลธรรมให้มันยิ่งขึ้นไป และก็เป็นตัวอย่างที่ดีให้คนรอบข้างแบบพระเวสสีอุบาสกนะ เอาเนาะ ก็พอสมควรแก่เวลา อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา